7 ఉదయాలు పొడిచాయి. 6 రాత్రులు గడిచాయి. కాని నీ జాడ మాత్రం చిక్కలేదు తల్లీ. 6 రోజులైంది నీ నవ్వు చూసి. 6 రోజులైంది నీ అల్లరి విని. 6 రోజులైంది నీ చిన్ని చిన్ని అడుగుల సవ్వడి విని. 6 రోజులైంది అమ్మా అనే నీ పిలుపు కోసం ఈ లోకం చెవులు రెక్కించి ఎదురుచూసి. పచ్చని చేల మధ్యన, పొదల చాటున, కొమ్మారెమ్మల కొండల్లోన, కందకాల గుండెల్లోన, ఏ దారిని వెంటబడి వెళ్ళావో, ఏ దిక్కున కనుమరుగయ్యావో, రాలిన ఆకుల పరుపు మీద, ఏ చెట్టు నీడలో అలసిన కళ్లను మూసుకొని ఏ లోకంలో నిద్రిస్తున్నావో, కొండ కడుపున పండిన ఏ పండు నీ ఆకలి తీర్చిందో, ఆకాశం కంట తడిపిన ఏ వాన చినుకు నీ గొంతు తడిపిందో, చలిగాలులు గుండెల్ని కొరికే నడిరేయి వేళల్లో ఏ జాబిలమ్మ నీ తలనిమిరి జోలపాడిందో. నీకోసం వెతుకుతూ అడవులు అలసిపోయాయి, కొండలు కరిగిపోయాయి, కుక్కల ముక్కులు వాసనలు గాలించాయి, డ్రోన్ల కళ్ళు ఆకాశాన్ని జల్లెడపట్టాయి. కాని నిన్ను చూసే అదృష్టం మాత్రం ఇంకా ఎవ్వరికీ దక్కలేదు. నీకోసం ఈ తల్లి గుండె ముక్కలవుతోంది. తండ్రి కళ్ళు కన్నీటి సంద్రాలవుతున్నాయి. ఊరు నిద్ర మానేసింది. రాష్ట్రం ప్రార్థనలు చేస్తోంది. అమ్మ ఒడిని వీడిన ఓ ముద్దుల చిన్నారి, ప్రకృతి తల్లి ఒడిలో నువ్వు క్షేమంగా ఉన్నావని, ఏదో ఒక అద్భుతం జరుగుతుందని ఇంకా కోట్లాది గుండెలు నమ్మకాన్ని వదల్లేదు. అమావాస్య చీకటిని చీల్చుకుంటూ సందెకాడ వచ్చే తొలిపున్నమిలా, మేఘాల వెనుక దాక్కున్న సూర్యకిరణంలా ఒక్కసారి తిరిగి రా తల్లి, తిరిగి రా తల్లి. ఈ నేల నీ అడుగుల కోసం ఎదురుచూస్తోంది. తిరిగిరా తల్లి, నీ నవ్వు కోసం ఆకాశం కూడా కన్నీరు పెడుతోంది. తిరిగిరా తల్లి, కోట్లాది కళ్ళు ఇంకా నీకోసమే ఎదురుచూస్తున్నాయి.